人死吧，哎呀，有隻人講哦，啊，所有人講有恁大隻吧，哎呀，大家講就，啊。Selamat pagi, selamat pagi. Ini bulannya selalu ya di Singkawang ya. 變成矮，人講啊，變成啊，矮矮啊。電視有講，人講有矮啊，切切啊，有隻。Ya, bulan purnama, ya, sangat cantik. 人家講是矮哦，吼。起來啊，就是這樣，多多過來呢，吼。啊，𠊎分苗龍西騙50零條，騙200隻鐳了。啊，padahal𠊎 Tampalak啊。你這買生死咧，𠊎毋知啊。啊，𠊎分你若包炸狗擺哦。啊，擺啦，𠊎分你發展若包炸咧，狗擺哦。連若包炸，男若包bomb發展。男若包炸咧，男若包bomb啊，狗擺哦。該段時間隻苗下龍，無時間就當粒。你講七講八啊！你个親人會無你就當啊粒，講佢个你跑去世界啦，啊，在做人呢，啊，無用人啊啦，啊，你都分人類，你哋吃來吃呀，𠊎Tampalak有个是你有人，啊，把講白𠊎kan，ujung-ujung你都啥後背講白𠊎kan，啊，你將可以排出來kan。啊，不要往三等都門啦，那安全自殺啊，把這位上啊，那邊是馬前人會个下啦。啊，講家己頭位啊，安全自殺，俺朋友了啊，殺下把這位，五六就無上啊，那殺下來就上來，前八千人會完蛋了，你這個啦，伊都恁路住了啊，往地佢都啥有後背做公益上世間个用地。啊，你把這呀，做事情做將來，啊，做事情做將來啊，無你該害人，該害人都毋聽。Apalagi你用鐳殺人kan毋好，或者用鐳殺人毋好咧。呀，用鐳殺人咧毋好。食足咧喙啊，你是失敗哇？你失敗咧，因為分人騙啊，花姐咧，你花姐咧，因為分小強來騙咧，你是做人做失敗哇？啊，後背講𠊎啊，後背講𠊎啊，哈，係吧？你都後背講𠊎kan，啊，故所以你做生死咧，會分人騙咧，是你花姐做失敗了，才會後背講𠊎，講𠊎食飽个，你頭這樣打電話了，哦，這樣的時候，𠊎才講聽到kan花姐。啊，𠊎有聽到kan。你posisi你花姐咧，你做失敗啦，你做失敗。Padahal𠊎Tampalak，毋係講後背打電話个，你頭位。啊，你單儕問𠊎，啊，兩班人吼，你个牙齒上世間你單儕分个花姐，啊，過來你打電話問𠊎吼，這收錢愛幾多鐳收个花姐咧？你單儕問𠊎吼，本錢愛幾多鐳哦？花姐講一條兩條是本錢是袂用夠。啊，這就恁多儕bantu𠊎kan，恁多儕公司啊，公司bantu𠊎之前kan，啊，恁多儕公司bantu𠊎做豬貼个kan花姐咧。啊，你把你大哥轉，你甲曉得講个咩？講𠊎打電話甲你討論kan，你个kan，padahal𠊎無啊。啊，padahal𠊎無啊，𠊎也無甲你十八歲借本錢。啊，你分𠊎頭班个最尾啦，頭班个啦，有蘇珊借分𠊎，玉妹借分𠊎，妹借分𠊎，你爸借分𠊎kan。啊，佢爸講啊，轉啊，多少kan？𠊎知佢走，後背講白事，个毋知。啊，你都有心分𠊎个感情，你都要發展，tapi無用後背講白人啊。像該下你，甲親人分你到之前，你發展了，你就上下來呗，啊，來結親人會，係麼个麼个kan，kan毋知你有啥生死pribadi。啊，過來親人會該段時間用嘛，有時就還有生死个，殺死个，開手佢都啥牌。啊，你發展有驚啊，驚你就上下來呗。就上下來呗kan，你就殺親人會吧，殺親人會啊，那，恁係人在啊，佢會殺親人會買東西kan，毋知个完蛋个生死。啊，或者咧，老人呢，無用人。Makanya𠊎毋敢相信人咯，就大自家。呀，𠊎毋敢相信佢兜儕手咧，因為到咧，佢做出生死咧，恁多個人像這pribadi都哦，佢甲苗龍佢買，你兜儕講出來呗。𠊎敢毋知啊，啊，苗家龍就寄出本錢會kan佢生死。啊，你會輸juga咧，會輸，𠊎kan講你吼。𠊎佮你無關係。你媽媽該兜啊，gitu kan。Ya，毋叫罵𠊎Tampalak ya。該你罵佢，你講說，𠊎Tampalak無道理哦，你吵愛打愛摝啊，itu你个urusan ya。啊，itu你个urusan吼，ya。對啊，你个urusan你罵麼儕咧，毋講𠊎Tampalak死咧，yang penting無罵到𠊎哦。啊，你罵狗罵龍啊，普通罵鬼罵雞掰去，itu你个urusan，你罵个麼儕你个urusan。啊，itu你个urusan啊，𠊎無pusing啊咧。𠊎Tampalak無，𠊎毋會分你顧害到著啦。𠊎去分你花姐，害佢哩喏，啊。Sampai廟下龍生个時都叫，該乜幫你花姐，啊，幫你花姐。Sampai ka bajai tam nyak tau kan，幫你花姐。啊，幫你花姐。Sampai ka親人會nyak tau乜幫你花姐。啊，你自己你講个笨蛋呢？真正你講个笨蛋就上𠊎來呗。啊，你直接來花姐，你害𠊎害恁多下了啊！啊，我應該差不多聽你幾擺个了，真正會使出來講，𠊎玉妹小青幫教人來，騙你花姐鐳kan毋騙。花姐𠊎驚死幫教啊，你幫教啊。佢來分家己無出juga ya。啊，𠊎幫教人來，騙你花姐鐳，錢錢幾多毋見。𠊎驚死家己了煞幫教。做人想創創來，講話無亂再來吼。本怕亂再食足，講話無亂再來啦。𠊎聽到恁毋得啦，𠊎面用人啊。𠊎面用人，大自家，Tampalak面用人。Ya，你都無問𠊎，Tampalak毋可能問人。你無打理𠊎生死，𠊎毋可能打理你生死。Gitu。Apalagi你花姐佮小青生死啊，啊，你別分佢騙你𠊎咯。毋管到𠊎兜儕在世啊，你兩儕袂比你哦，較啊，會讀辛苦讀嘛，該間若生死，花姐，啊？得無啦？一來開嘴咒人細婆，咒人細婆，毋驚花姐。本來人都本來人了，𠊎kan無啦講你了，花姐，你本買啥鐳若个下，毋講𠊎Tampalak死啊。係無啦？你花姐救買啥，若生死，tapi毋管𠊎在世啊，無得幫𠊎命啊。𠊎 selalu Facebook tu live啦，大家，你兜眾人聽啊，若鐳會分買啥个，你都若下，𠊎無啦人人，𠊎無喊你無分了。你分陳雲輝个，分小青个，分買啥都好，佢都若个下花姐。啊，𠊎無啦人人啊。Tapi無得幫𠊎，毋聽吼，大家。啊，新單36條去做，無特別無鋪，佢講輸。啊，做轉小青个名，對啊。我哋你廟下龍juga，你先讓玉妹姐，啊，先讓玉妹姐，你先了幫佢上鏡了，佢都memang patah。你先讓佢廟龍，你面前人。該像个台灣，該兩個阿妹，幫佢上鏡，先該唱。啊，你看先講佢先咯，分佢講轉，你不再講兩班人啊，到麼个啊，到不他來再麼个啊，吼。啊，佢都應該咯，廟下龍，做人个親人咯，啊，你啥啦，你面人。你無搣佢兜咧，佢兜無搣你了咯。啊，做人愛老實啊。啊，你廟下龍呢，食飽細人細人呢，佢細人呢，做出來麼个呢，騙出都無salah。佢講自家都啥細个，佢毋用人家幾百樣樣咯。佢罵人屌娘咩，屌娘咩，滾娘，佢笑佢笑。啊，你廟下龍就罵𠊎屌娘咩，啊，13點屌娘咩，13點屌娘咩啦。你笑聲啊，13點屌娘咩，係你屌死你轉來跟佢。你屌𠊎个，屌𠊎咩無用啊，你無罪啊，𠊎有罪啊。廟下龍啊，記得記得啊，啊。該Tampalak人係無個性个吼，大家講。該又講Tampalak欺負人，同警察搣人了，啊，sebenarnya𠊎毋會kawan。𠊎無搣人个人，因為點解dari dulu無打理人个事情啊？買啥都一樣，無打理人个事情啊。你都想拗想吵的，itu nya sang saya。記得記得啦。𠊎叫無講你廟下龍啊，一直講啊Tampalak，講啊Tampalak啊。𠊎每天你去去上，啊，你把那細个个把騙花姐鐳啊，騙出來。花姐，𠊎會騙你鐳，騙出你鐳。講好來咯，啊，小強，搞僵來做事情咯，啊，kalau咧事情毋會panjang，你用啥去出來講話咯？啊，毋會講無暗間路了咧，你解解咧暗間路，你聽真真啊，𠊎毋會講弄警察去，你咯，kawan，啊？Tampalak無用，愛弄警察去翕人咯，因為到𠊎行進啊，𠊎無terima麼个分你包包啊。啊？啊，所以無當啊，分你講啊，驚嘛無到別轉騙人鐳。啊，50零條、60條啊，該買幾百鐳，不會騙啊。啊，你廟下龍了啊？啊，食飽細人普通貓，怪貓普通貓分人屌啊！你會可能比了普通貓又過死哦。你恁強翻風人了，廟下龍了，你毋會該打了，打臭臭啊！你Facebook肚裡打你擺了吼。啊，你毋會你打你擺啊？係吧？你花姐當初之前，你跟人打理廟下龍生事，毋係打理𠊎生事哦，花姐。啊，廟下龍擺他來个在下咧，你講佢个壞，恁樣垃圾將半破人啊！你分佢罵之前，你就來𠊎裡上下來吧，係吧？啊，你个話也擔你生事，啊，你就上下來比，你个親人非生事，你就上下來比。你看三下你害𠊎花姐，三下事情你害𠊎啊！你記得記得，啊？啊？你記得啊，講真，你啊，你分別啥騙你來𠊎，肉妹小強放狗，啊？為啥他幫真人會罵出來𠊎三隻合作來polisi尋佢啊？你變成機器人會，啊？你老是用啥啦？我很多想啊你啊，你memang有假事實了了。你碰到那個機會去尋你啊，還容易點講。你罵人罵夠用啦，你記得。故所以無徛多徛那個一百站，按站人个10年了。啊？他不你看地，你弄剪刀，弄菜，插那鏡了，你該該个，還該先該按站个。啊？係𠊎擺啊，真正會，𠊎就毋比啊。你tolok下咯，係無啦？𠊎都買毋會啦。哎，今日擺你今日無分人家送貨咯，無分人啉酒咯，你毋係細寶子了。呀，你愛看𠊎Tampalak komentar，你毋怕你罵𠊎，毋怕你屌𠊎咧。你係講𠊎老人家喇叭麼个啊，愛komentar，你麼个，你做麼个，做麼个，itu你下。毋係，分𠊎笑死啊！你做壞做好咧，itu你下。你該下，𠊎Tampalak無講你啊，啊，𠊎生死中，𠊎生死真正會，你會補先啊。𠊎Tampalak兩班行到咧，𠊎生死了，毋會拉你个啊。你兩班生死，你也生死了，你分明啊？𠊎也毋會你分人苦害，𠊎也毋會𠊎分人苦害啊。𠊎有在你面前講你了。你花姐啊，對啊，你恁多錢了，花姐，你啥都分人鐳，你今日該講啊，今日你傳，呀，毋驚花姐，𠊎上擺去尋小強啊，講𠊎頭時个兩五個都無當，𠊎尋佢咯，哎呀，𠊎尋佢咯。呀，騙人家鐳，無道別無鋪做家名。啊，阿妹𠊎無道別無鋪做家名。你都講𠊎說出來，說出來反當，𠊎無道別的。阿妹啊，啊，𠊎無道別無鋪啊，正吂辦酒啊。你看你兩日啊，看你兩日啊，花姐。𠊎看你兩日啊咧，看真真來咧。呀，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 你差不多辦个咧，看真真大隻个咧。呀，啊，bulan ke berapa？呀，啊，啊，suran ke-21啊，看到啊？大隻个，啊，差不多辦个啊，呀，5號11月，2025年啊，呀，你們時間辦个。故所以你都了，我會Facebook都，一百第二第三世，哇，花姐，出Tampalak無道別轉咯，減價無票無，做轉減名，苗龍你大細大細啊，對啊，𠊎尋你目的啊，𠊎講是鬧了位啊。分明啊？啊？𠊎尋你目的啊？你來係騙無見到了啊？大細𠊎啊？騙出花姐鐳个。苗龍了啦。還有post𠊎啊。你咪pakar hukum咪，pakar bantuan hukum咪啊。Post𠊎了呀。𠊎毋知你買啥。呀。你biasa該玩那哭來哭去，走來走去，呀，滾啊吼。上下你去里啦，上下你落个pisan，該也玩那來。上下你上新南，上下你上七條港，玻璃板卡，你該也滾啊咧。你人呢？你垃圾你呢？你記得記得咯，講話愛起電來啊！𠊎Tampalak是無佮你搞笑个。你講𠊎啥東西驚人驚人啊？𠊎講你Facebook聽你都無意思啊，搞毋到你去了。搞毋到你去了。像該苗啊，攏還送過去運費个，運費無會送過到。你都愛看該个資料看啊，苗啊，攏咧裝塔呢。佢裝塔呢，佢駁你罵𠊎，你聽佢講話就知。Makanya，打幫个頭上會落來，做个雞肋裝啦，佢心中保證用會罵𠊎kan。哈？佢係從保證用會罵𠊎kan。Itu𠊎分明。你苗下龍呢，你心肝還恁土啊？你龍呢，在招數，萬寶店有來啊？佢突突突突啊！佢駁陳雲輝罵花姐，罵玉妹罵𠊎kan。佢裝咧招數啊！裝咧招數咧。啊，裝咧招數，佢裝殺陳雲輝，陳雲輝kan毋知。啊，kan你陳雲輝乜出生世，kan你講麼儕害牛啦？你盡罵𠊎兜就。啊？係麼儕害牛呢，kan啊？該係無容易害牛哦。啊，自家做人想想想哦，無按該分人送過啉酒啊，才過。你就對佢講啊，你還講你乜細個了。啊，你這上世陳雲輝乜打你，你罵該兜一路有路線吼。Kan無滅你，kan知。自家警察兜，警察个面前呢，講過啊，已經講你了kan。警察交代麼个？你等下會知啦吼。啊，毋會詳細講，毋會詳細麼个。啊。你就對佢講話，莫分人辜負啊。總之，啥粒，你粒，粒，粒，你麼个麼个了，粒你老司機了。啊。𠊎今年secara halus咧，secara halus，滅你个小李，滅你个小李，已經會講𠊎見面啦，講𠊎見小賢啦。啊，𠊎分明你就做出个事情呀，secara halus，一粒你陳雲輝分警察禁兩班兩班啊，tapi咧，你都做我條命咩，Tampalak來警察禁𠊎。你tetap還係無做𠊎个樣。啊？你講講真就樣啊？你就對我，tapi咧，𠊎係暗時下陳雲輝个。𠊎看你樣勢，𠊎就暗時下咯。毋會痛啊，Tampalak有呀。你苗下龍，記得記得吼。呀，你个車禍啉酒，恁恐怖，係吧？𠊎看你苗下龍个後發都會斷，做你二花姐就來呀。你个後發行都會斷咯。啊，或者咧，你个後發咧，你後幫就惡行都會斷。呀，𠊎也毋會多聽，呀，真認真，𠊎也毋會多聽，用毋會講白，𠊎用你个Tampalak，你不打電話个interview个，𠊎也毋會多聽，呀，始終你做啥，你花姐啊，你毋會啊，你講無講，𠊎Tampalak，kan乜不行，啊，啊，你就對啊，啊，𠊎也毋會不行，該段時間你kan講愛bongkar个，對吧？啊，這就講了，sampai posnya bontan咯，啊。Laku inya bontan di个吼，大機會分𠊎kan，兩班兩班kan，呀，該段時間是人啊，你打理你上色，呀，你分佢空喺度咧，你分佢空喺度，該kan無你個別人就什麼都該給你kan，呀。Sampai你，分佢有年紀去到，看你也生死，你自己會講壞人老婆，分人就年天咪，你都知道，你也生死咯。咁啊啦，你這個老婆無乜嘢，你个嘛，罵𠊎老婆kan，你啥時候毋比啊？啊，分人个細鬼嘛，幾擺吵吵分人掉了，後背做個普通嘛了，啊，幾擺當水了，每日半個人tetap nggak terima，知無？啊，其實你每隻人像條馬龍啊，你每隻人呢，像條馬龍啊，啊。Gitu-gitu咯，ya。做人從從從啦，毋會分人誤會啊，恁樣吼。𠊎做人个機會啦，吼。呀，你做人做，想從從來啦，你無辦法分人誤會到啊，恁樣。啊。想從從落去咯，特別真兜個個，但巴拉無講人壞，記得記得啊。𠊎人呢，無講人壞。呀，你記得記得，你記得好。啊，你當都當，毋當妙了啊，你也生死哦。啊，自從啊，多人鬧人个，有啊，分別。Tapi啊，但巴拉心肝了，對了，人真真了。𠊎無鬧你，哦，𠊎這希望你有賺到啊。做生意有賺到吼，毋會分人看毋起，對無？啊，𠊎也分人看毋起，發𠊎發到壞壞樣，啊，講𠊎講壞壞个，𠊎也分人看毋起，真正分，你記得記得啦，兩百都係講。𠊎這希望啊，你無分人看毋起，𠊎也無分人看毋起啊。做人做生意來啦，做人做生意來，就好了。啊？𠊎看你廟下龍送貨送到去，啊？佢當你啊，佢當你，幫你滅攤婆人啊，像你，你毋會轉哦。個人个轉哦，哎，你敢信佢無？你應佢敢問？你問啊？佢當你啊，哎，你一時半下咧，你天天對得，滅出生死來做法，你毋會个，但你毋會滅出生死。你講毋驚，佢會衰過你啊？佢毋會衰過你。啊？佢看報你攏知人嘛，你係清清楚楚啊。然後攏無裝你，佢裝你，佢毋敢兩萬人滅，佢無辦法保滅玉妹啊。佢當你天天背來滅玉妹啊，罵玉妹。你聽真真个你去喂，你想當當啊，佢個人愛轉你滅佢無？還係等佢轉啊？你按你去喂有恁樣了。啊，tadi sebuah kata ancaman啊，你記得記得咯，佢會一時半下會兩半佢來你先啊。Sebuah kata ancaman呢，一時半下玉妹就會兩半啊，還佢咩佢來你先，人會按等等Kalimantan過年咯，你先人會ancam𠊎咯，還一時半下會無上吧，會分別三人搶佢來你啊，呀，有啊咯。你做人呀，你這个教書呀，你這做老啦，你害親人貴，啥啥啦下落去，你記得个，下落去咧有个，有个咧，佢當你親人貴咧，咧有。哎，𠊎本面苗下攏係心肝，好多你都忙食，應該有得食魚的話，這個人。你明啊？𠊎這個苗下攏人，佢實在啦下落去咧。你都忙食佢咧，𠊎淡薄有得這個人了啊，有得這個親，該啥呀，苗下攏人了啦。𠊎做這個袂裝親人貴，罵玉妹姐，罵玉妹姐，過來親人貴有sebuah kata樣，等玉妹姐轉去說玉妹姐kan。啊，itu，佢裝你，apalagi kan好人樣个啊。你去上啊搞啥啦？人家害你，你把到好人啊，你會。該都壞人啊，裝人啊，佢愛害，佢愛害你啦，佢兩萬人佢害你，亂見人，你應該看出來。過錯一人，會害人啦，會害人个嘴啦，你知知。你曉得啊？啊，你曉，𠊎人兩萬人个本你來啊！𠊎毋係講渣渣嘴甜，啊，𠊎也毋係嘴甜，你知啊？𠊎就無愛你好，你無分人家苦害到，你死板拿落難，你死板拿落難呢，會分你啊！你無本事，佢到讓你啊，佢把走空轉，使你買，啊？啊？佢走空轉，佢使你買个啊？啊？啥？佢不你買，使你買苗咯啊！你當時間曉得，你當時間曉得，你無本事之前，你苦之前，佢使你買个啊？啊？這𠊎係毋係講送火林有你無？𠊎講个東方个擺啦，你苗下龍，做人你無本事滅玉妹，你是龍千人歸來，明白無？你歸過有个呀，你比𠊎个年紀高，高老人吼，道理你更後生。佢兜儕打的2萬人个搞你，你分明啊！佢兜儕弄打的啊，弄打的搞你啊！那，該狗馬弄了啦，弄打的來搞你啊！你看，佢喊你使玉妹，使玉妹麼个10條來先無鐳，毋使。你喊騙人會罵Tampalak，10條來先無，十毋使，仰般啊？你分明啊？啊，你敢講佢佢，講佢敢無？𠊎使Tampalak啊，佢10條你騙人會仰般？啊，𠊎使玉妹，佢10條來呢，20條來。看該苗啊，攏本事無？啊，毋係你喊𠊎使啊？原來係講𠊎擔啊，看佢敢無？啊？20擺樣，毋係使玉妹先樣，30擺。原來係講𠊎擔啊，看佢本人。你毋係講壞佢無本事，毋係講講自己無本事，佢都白大啊。𠊎講今日恁壞啊，佢裝你啊，今日用下龍裝你呢，係你个玉妹也老幹。你還玉妹一段時間會台灣轉加里曼丹來講，你親人會叫佢乜嘢啊？佢就毋比哦，佢咪行警察路，啊？行警察路，把他打小槍上，小槍打倒來哦，是吧？小槍打倒你把這搭檔去出，你苗龍就要去出了，你幾麻煩啊？啊？啊，你幾麻煩？𠊎係無補習，你兜儕生死啦，cuman itu，你兜masalah ya。𠊎paling juga尋小槍个花姐juga，ya。你个生死，無道理來，啊，比𠊎命个，啊，有機會kan，𠊎毋知𠊎無terima。𠊎無拿，𠊎無拿到啊。拖下大家，𠊎Tampalak無拿到，無父母个𠊎叔，啊，十擺騙了人个命。像𠊎小寶嘛，看佢沙粒，這上出來了，講到kan恁無他，恁無他路个，ya。𠊎dari dulu知了，見人會了。Semenjak你講愛開幾多隻牌下了，花花langsung就上下粒啊，langsung殺下位，講出你親會个𠊎下到。𠊎無轉嘴問佢咯，因為上次你个親會个，無管人，你都殺好。弟弟个个，kan應該咯，因為殺下位上，𠊎都𠊎粒，天嘛親人會kan，因為上次kan。係講𠊎看到佢壓啊，佢生意騙出地步咯。啊，跟講佢看到佢壓，你生意騙出地步。啊，地步啦，騙出啦。所以呢，還得你明白了，你个个个，你真係要騙人呢。騙个阿強个，用啲咩死了了啊。啊？啊，佢跟啥佢識，佢聽我个談時間用，還有時恁多上世界講開牌你講啊。啊，kan你个巴姐上世pribadi，kan毋知。Itu otomatis巴姐有種啊，佢跟你開牌kan。Tutup佢啥个時機喎。自家咱个淡薄仔个意思，咱以前人會開个牌kan，驚𠊎知道下，講怪𠊎kan，juga，itu𠊎咧，udah拼了，你巴姐人，makanya𠊎 langsung無佮佢恁多恁近恁多來講。Ya，你聽真真啊。啊，係kalau佢無喊小強來尋𠊎咧，真人會咧。𠊎淡薄仔無佮佢講話。Ya，kalau佢無喊小強，應該个老爸來尋𠊎啊。十點秒下攏个，ya，快要秒下攏个，𠊎無佮巴姐講話。𠊎 langsung dalang-dalang嘛。打電話巴姐。巴姐都罵該你，馬上來講愛交換東西嘛，交換水嘛。有個人交換啊，哦，係哦。啊，你巴姐咪dalang-dalang講𠊎知哦，咪我攏點知你嘛，該嘛該哦吼。呀，你淡薄仔後悔佢無吼，有罵佢無？呀，點點食飽先愛攬帶佢過嘛，普通嘛香港本人條，愛條雞毛樣个，爬來條樣，啊，爬來你蠻多哈。你講𠊎牌秒下攏，tapi你巴姐你敢基本秒下攏當了生。突突切切連你叫人家當啥生，叫別儕佮你講話生，毋聽老巴姐。啊，你搣你都弄搞了，上吵了，你恁般你笑啊？你个小強个嘴無相片啊？你都嘛別个都在吵，還讚哦。你把都好啊，毋好咯。啊，做人毋好咯，巴姐，自家心肝放好來。做大老人家你恁曉。哎，𠊎都來把佢了，你分我幾歲了，分我幾個月了，你無應啊？忒啊，毋忒啊，你都中意分你當時。𠊎 langsung terang-terang講話个。啊，查到本人你無點點个Facebook會傳該講。哎呀，ikhlas saja講。因為當个樣講話啊，你實際係講𠊎了，係講你𠊎了。啊，你實際講你𠊎了，啊，樣會講，講出去。啊，有用有用呢，從早講咩，新人不會講出來。啊，這。毋係分紅个淡薄仔呢，你恁大個天哦，或者來三你講个話，𠊎幫你幫𠊎出尾。Ya，𠊎幫你幫𠊎出尾，tapi你tidak tahu呀，你就𠊎細婆。你只會當巴拉細婆了，做人講哦。講無樣做人。那，自家麼个無得了，大家。𠊎都毋知邊天地有个，自家叫無到佢啦。人人个事情樣揭出來。啊？你那時真正个時代，𠊎喊單打，當無病忙食，斷過屋下。𠊎去到高比山行路行啊，你講啊，老妹無到別去个，該個。行路行你高比山啊，行到到高比山个，講啊，老妹無到別去。恁喊啊，kawan啊，bantu𠊎兩條。啊，老妹無到別，你有錯。啊？𠊎無到別，你有錯。還喊啊，kawan bantu。Bantu在香港个呢。啊？Bantu𠊎兩條。正好，正好八九百千个卡。佢有貴，問佢有貴，問佢氣包，班無物。啊，八九百千啊，從條人咧，𠊎都做本錢買本，債本，佢都吂買本，佢債本買，頂到浸水哦。啊，下肚早吂知也闊，叫開本紅燒燒啊，啊，點點嘛，了解嘛，𠊎恁買幾擺kawan，就𠊎買𠊎食本5萬來啊，我補5萬來啦。我問半年啊，我問半年呢，大家朋友，自家我問半年，無我班無到別類啊，啊？你們上食上用啊，啊？乜無比好了，啊，上食上用咯，上個禮拜無到別類哦。Tapi咧幾擺小錢，來騙了類啊，來騙𠊎啊，啊？我都問半年啦。人留个班咧無到別類啦，無鋪類。你都仰做咧，花姐咧，𠊎無masalah，你類分你个騙來都你吼。你有叫Tampalak，𠊎有個感謝你。你有叫𠊎，𠊎感謝你，花姐咧。Tapi咧，kalau𠊎無領你，你當真真咧，𠊎也感謝你，有心叫𠊎，𠊎感謝你。啊？Tapi个類𠊎無領你，無到別个類𠊎無領你，無鋪𠊎無領你。𠊎我補我問半年啊，12年个時間𠊎今日𠊎當𠊎無鋪，2年个時間啊，啊？𠊎我補我問半年个，半年無到別類，个無鋪類，𠊎本人个賣𠊎名聲个騙人个類，來食你个啊啦。騙你賭繳啊，佢白樣講啊。你大自家心比心，你去想啊。啊？啊，今日食飯傍Indomie我賭啊，我都流淚啊，流眼泪無必啊，流自家單單無本事啊。啊？Tapi你小強做做生事，恁無selamat啦。你弄个翹个人个名譽賣騙人个鐳去。哎喲，你做生事恁無selamat啦。Sampai講个頭先一樣。Bayar生意做啥，真係講尋小錢个呢。家裡無比，𠊎當巴大呢。係啊，𠊎个老師講講怕，你因為這會賺啊，你怕這會賺啊，你廟下攏會賺啊。啊？𠊎暗巴拉大呢。𠊎就个，買人名生意，怕這就𠊎，講𠊎頭先人，𠊎就毋比啊，𠊎想落高啊，大家个朋友。你怕這生還壓力，還騙騙。呀，恁騙騙。𠊎當巴拉嘴摸摸動啊，發展交通啊，自家我都我會是流淚萬無到別啊。啊？有鐳還無多，佢个朋友較借，借有還，還有手。你借較比較空，該欠，該借較比較空。上擺个無多，佢會當啊之前呢，佢真正个無，無是真對啊。啊，佢從來無本事辦。真正个無鐳啊，當無時啊。啊？𠊎本來想賣𠊎名聲去，來騙人个鐳，毋騙哦。你話這罵人呢，啊，反正就出來。你話這後背講白，𠊎个天人會干。那，你話這咧講白，𠊎个天人會啊。啊？啊，你恁多儕會後背講𠊎，𠊎毋會知玉妹了咧，𠊎毋會知Tampalak，毋會知天人會咧。Tampalak毋會知，你愛尋你个證據先啊。該兜講醫生說𠊎毋會聽來講，𠊎愛尋你个證據啊，天人會。尋你阿強个證據啊，𠊎毋識你阿強是你把這个走咯。暗晡𠊎家己啊。呀。你幫喲，你阿幫我，你就家己哦。你阿儕，你阿幫愛人記得𠊎哦喲，馬上人記得𠊎哦。嘿，喲。毋叫麻煩。𠊎平時个地方呢，做下苦力哦，做下料理。𠊎看，真多，𠊎朋友家間多不戰多不戰，好了不買啥事啊。用咖哩啊，接豬皮了，做下料理豬皮啊，接啊，做呢啊，轉了，呀，做下苦力啥表演呢，這个吼。啊，巴黎kopi店了呀，嘿吼，真想想，了球，加啥了啊？啊，安全了啊，先搞一打咧，真想唱歌。啊，𠊎都想，masa你應承𠊎，哎，就在本島判對毋出交關了。啊，用𠊎知啊，小強了，真正會去欠𠊎老婆个喲。呀，佢兜儕生死了，三擺親人會欠𠊎老婆个。佢罵玉妹，罵玉妹，罵打爛人罵𠊎老婆，才欠啦，欠咪欠𠊎老婆。啊，佢真自家了了，啊，佢都介紹𠊎知，哦，哦。哦，不管生死，還講有咩空調啊，吼。好，無將無人救人，你去到來到𠊎家庭咯。哦，biasa啦，𠊎有做啦，吼。當然，一日賺6萬多，當然無生理，當然賺百三千，百過千咯。你講毋得東西，買食水，當然有，當然無吼。買食水，咩當然買你咪知啊。𠊎講分阿爸來呢。就Tampalak幫了吼。你是叫爸爸哦，阿媽叫爸爸，爸爸買了買生死，叫爸爸嘛。你是tolong爸爸哦，tolong爸姐哦，啊，tolong爸姐嘛，該个問題tolong嘛，該先啊。啊，𠊎問佢tolong嘛，該先哦，叫爸爸。啊。問佢tolong麼个？你知無，花姐本廟下龍樣乜意思？你有tolong𠊎無呀？毋係講tolong，花姐那娘甲你tolong个啦。啊？洗陣廟下龍來哦。Tolong佢來佢罵你。無事佢試試爽。啊？哦，花姐咪來無？係無？哦，花姐咪來尋𠊎無？係無？啊，花姐咧，你个恩呢，還恁多少𠊎？你咪話弄發𠊎？嗯？你講真啊？你你喊𠊎殺你話，攏你無講出來。啊，有無吞落个水啊？按摩，這落个水啊。呢，講話咧，講有道理个。你把這心肝恁樣，恁樣。你甲小強無，你講學手分𠊎知kan？啊？𠊎喊來學手分Tampalak知麼个麼个。你恁樣啊？你甲陳雲輝無，你講學手𠊎知。你甲小強學之前，你講拜玉妹姐。阿姐咧，𠊎就甲知嘛。你講拜玉妹姐啦，甲妹姐。阿姐，呢？你交代小強啊？呀，你交代小強了，來𠊎屋，來𠊎屋之前，呀，阿姐咧，喊𠊎無甲妹姐恁近啊，妹姐真多嘴，真會傳是非，真多嘴，喊𠊎無甲妹姐恁近啊，妹姐啦，呀，叫啥西佢咩？無養媽呀。啊，西佢無養媽呀。你分咩？啊。這个無養媽咧，你看看，哈，毋搞大小強咧，無甲見，跟你妹姐恁多嘴。恁會學會啊，你學个傳个吼，恁Tampalak無甲見去。𠊎有無？𠊎毋一起來講个話个，呀，小強來到𠊎裡，一開頭來𠊎屋个。小心哦，佢講哦，Tampalak，慢慢小心，佢妹姐你無甲見去哦，見擺了。呀，𠊎點點，你都啥，來上水吼。呀，就恁樣，後背恁多嘴恁會講，𠊎Tampalak點點，𠊎到時間啊，𠊎也毋識起來講，𠊎也毋會講妹姐，𠊎也毋會講玉妹姐，𠊎毋識就起來講。哎，𠊎講，𠊎毋知，佢見到啥無啊？哦，玉妹姐了，見到啥無啊無？𠊎轉嘴問小強啊。𠊎轉嘴問小強講，啊，恁樣講个，佢落𠊎落下哩。啊，該兩人真咯，話題又上色咯。哦，時時又上色咯。哦，話題間就毋聽了，𠊎也無再問。哎，呀，𠊎也無再問，半人來問小強，哦，你都啥無，兩本你又啥上色咯。你會古精啊啦？𠊎Tampalak會古精咧，哦，你都啥會个？啊，你小強會个，你會毋好？啊，都會个，妹姐毋好。今日urusan咧，Tampalak毋會啥，毋會古精。啊，咁咪會喊𠊎無甲佢都三秋，你就恁多嘴。然後咧，你總係恁呢了啊，恁呢了。來到𠊎屋裡啊，恁呢了吼。這是袂有空氣哦。過來無多久，𠊎就轉嘴問玉妹姐，玉妹姐講，哦，玉妹姐，𠊎親你好無？你莫壓𠊎啊，講吼。哈？問你玉妹姐，𠊎就專心問花姐哇。問你玉妹姐，玉妹姐講，你無甲花姐來往啊？玉妹姐就毋敢應𠊎，玉妹姐毋敢應。因為樣个就毋應就，恁樣來上世間就，啊，玉妹姐應就。過來𠊎問花姐，花姐就應毋知个啊。本來小強就學你𠊎知了啊。小強來學你𠊎知咧，該段時間咧，你花姐恁長時間呢，你跟你妹姐無下啦。有錢有得好領个資料，你花姐了。𠊎真心願你花姐啊。認真真啊，Tampalak真心願你啊，因為當𠊎知自家這班人啊，會有毋對个，恁樣个。你比較毋好，啊，比較毋正啊。啊，𠊎講有一段時間問你講，sebenarnya小強你學人个地位啊，久了啊。啊，吂過年啊，還去講人个地位，吂過年啊，吂過自家當然有講人个地位。對不對啊？吂過自家當然研究來講人个地位。非常水咧，𠊎毋識起來講啊，大家。𠊎就嘛係問你，問過玉妹姐，也花姐毋好毋好，啊，玉妹姐毋會啊，啊，paling上啊，你穿該穿那個了樣啊，無麼个生事間，kalau無多久間，啊，jadi無多久，𠊎就惹花姐喎。惹花姐，𠊎就sambilan做飯，做飯問花姐無好辦了了。花姐問你講，你還有跟玉妹姐來往無？𠊎講吼。𠊎就專心努力開招數落去。𠊎專心努力開招數去，還有跟玉妹姐來往啊，妹姐了啊，你問佢會買飯無？啊，𠊎就努力開招數落去啊，去當花姐司機啊，跟玉妹姐个。但就像講个，該毋信咯，毋重複咯，𠊎該毋會當，𠊎毋會當翻條啊。𠊎該毋重複个人咯，你毋知，𠊎就努力開招數落去。啊，答你問佢哦，買飯了無？還講你有跟你來往啊，你咪好問下佢咯吼，𠊎做paket飯了，好辦了，啊。佢按毋知位去，或者按毋知位過下啦。按毋知人去。啊，看下資料咧，啊，𠊎該資料，𠊎無辦法問佢了，berarti kan有開始食，樣你咪食啦，nanti masalahnya apa gitu kan。正就像會行買無搞買這樣去啦。啊，恁樣認真咯。故所，𠊎會處理較多，𠊎會處理較多。妹姐，咩，玉妹姐會無佮花姐來往，𠊎也會去處理較多佢个。正啊，小強就來𠊎這啊，佢會行買無佮妹姐近了啊，用，這裡班人會講人樣啊。啊，你兩個講个時機，講有啥通呢？連你妹姐分明呢？啊，啊，毋講你，你講翻。嘿，講，該个你聽到个學愛傳，你聽到个學你傳用。啊，毋會點點咯，哎呀，點點。哎呀，點點吼。有點還沒點點咯吼。哎呀，毋會起來講，你上載个話，哎，該他不清楚，不會跟就說出來有个，就說出來呀。因為這有講白个，話這有講白个呀。𠊎乜apa adanya講出來了，那啦，apa adanya。𠊎看毋知你兜儕該長時間，你兜會講麼个東西會做咧，因為咧，𠊎看毋知，這个經濟啊，di belakangan dan gimana, Tampalak kan無pusing ya。𠊎無pusing ya。𠊎 udah lewat masa lalu tetap masa lalu了吼。Ya。Masa lalu memang masa lalu了哈。Ya。故所花姐juga ya。Kamu yang mau cari sang saya ni, ngai sini kan ini tahu kan. Kan毋對个路咯，花姐。Ya。啊，sini kan ini tahu ni, ni na pos di ngasang kan gitu. Pos di lo, ha? Hanya tu cai kong kan mau jong. Yang ah? 你恁清淨啦，感恩呢。你陳文輝面前講个情人節，你討論玉妹姐面前講个情人節，你討論緊恁老主，係無啦？啊？小青面前講，你還樣講？哦，小青有个目的無啊？你都攏寄過分𠊎，行个都啥个寄過分𠊎你聽，佢講个話。啊，阿姐講，到攏尾，𠊎也有打分你，你就生死哦，你生死哦，你阿姐生死有个，上擺喊𠊎去義工廟，啊，該廟下龍个單位吧，你廟下吧，老虎牌樣啊，老虎牌啊，講白生个老虎牌啊，打三巴拉義工廟个店裡，老虎牌啊，叫啥事啊？啊，就𠊎搭你媽廟个來店，你還愛多來幾年，分佢兩百年。樣講啊，𠊎乜去啦，𠊎來幾年分你來能當𠊎小安路豬个，係啊，係無啦？啊，𠊎乜去咯，啊？還有米類出10條，你講你南秋15條，你把這人都毋對，啊？過來个四條个啦，過來bahas个四條个啦，還係啥？你把這講，你妹姐騙你四條咧，兩班妹騙你四條咧，啊？該鐳該條根，該鐳根該條你打出，本錢人會，啊？該做啥佢人民用毋係kan？你明白？啊？做麼个？把錢你打出，我而家都殺佢人民你用毋係吼？你都用毋對咯，啊？啊，都，啊，該啲用毋對哦。或者，搞老啊，天元輝無領到你開鐳啊，都講你妹姐騙你。但天元輝有領到，啊？啊，還講天元輝有領到來講呢？該鐳也用鐳kan？兩班講到你，你妹姐騙你，你有鐳呢？你明白？有無啦？啊？啊，過來，啊，啊，你莫講你那麼手啊？把這咧？該鐳以為本錢人會分幾多鐳來講呢？Tapi你妹姐出了kan？你妹姐有出話，你莫講你單儕分，你毋對啊。啊，該把這都毋對，這把這啥？把這毋對，你妹姐有分，佢都講佢南秋。啊，佢都毋對，呀。啊，該玉妹姐咧，都爭你把這面目，呀。啊，該玉妹姐咧，都爭你把這个面目，老人老人，毋會立少你。啊，強佢分，未佢分，我當巴拉，佢講。啊？該鐳間三三四百鐳，提出來。啊？係除非你把這南秋，那你个四條毋使辦啦。啊？我這个四條你毋使辦啦。啊，跟你南秋毋辦，你講你南秋。別儕人分你都無講用你南秋。我這个四條毋使辦咯，跟袂使啦。啊，愛分哪儕都一樣啊啦。大自家去哪自家公司啊，公司分人啊。Tapi𠊎單單人講，𠊎講𠊎南秋，𠊎分來講，跟毋對到个那咯，𠊎這兩三年無提到啊，都毋對到个那啦。第二个叫啥佢人民佢用毋會，分佢孫，紅包樣吼，你把這毋對啊。你把這posisi毋對，𠊎當巴拉講你，會兩个無幫忙啥樣，聽真真啊。啊，你做啥條約咯？連你苗攏無人來講話。也無使妹仔騙爸仔个鐳，也無講因為這騙陳雲輝个鐳，呀，話都，該話都寄鐳之前kan memang爸仔會先打出來講个呀，佢都愛還轉去啊，還轉去鐳佢毋會分个細個，分个翁，分个翁啊，做業个kan，做業哦，分佢紅包吼，出世吼，啊，恁樣樣咯。你來講等爸仔講去籃球啊，籃球啊，啊，毋對無，爸仔。係無啦，kalau你籃球吧，這個時候你个都上看毋是辦你。你絕對無啦，係你籃球咧，吧，這個時候你咧，你愛分陳雲輝分球咧，佢都咧，該都上吧，這個時候該都上是辦你嘛，你有你跟啥分啊？啊，所以這種kan籃，賠你鐳啊，用15條去賠去籃球啊，15條去籃球用小強啲个。啊，敢去出手佢講啊，賠你鐳啊，padahal kan你毋係學生仔啊。係無啦？過來，反正𠊎有，𠊎咧，還無，哎，有年就一日老人家，他同是安難。𠊎講得來，𠊎從來就吹啊，反正咧吼。𠊎袂使辦，你分老人好了，分老人好了。啊，毋會吹來講，毋會吹來講，kan。你點點會吹來講，你食人就分人就講，𠊎毋suka。𠊎biasa被罵，聽人人。啊，𠊎被罵，聽人人。𠊎被罵咧，這樣啊，樣人人，啊，你記得記得，啊。你這本人，對，這還會傳人，傳到這講，啊，𠊎叫老實講，𠊎就uang tidak ikhlas jangan kasih orang，𠊎 biasa樣講啊。啊，反正你本來你來講，啊，jadi kan，啊，該妹仔kan juga ansang，毋會，𠊎像啊，該妹仔袂過老實啊，講過啊。係無啦？袂過老實个人啊咧，毋會亂來个人，恁多老實人。啊，𠊎像𠊎妹仔个袂過老實啊，吼，恁多老實人，毋會騙人个啦，啊，有麼个就有麼个，你花姐打電話分佢，喊佢唱啊副，好到叫緊本日啊，花姐，𠊎生日無，𠊎咩點點。無寄講佢知寄了，𠊎咩點點嘛，嘛啦，你花姐用三百啦，花姐寄分你，你無个，妹仔講，𠊎講寄了分你了，你寄不落嘛。𠊎是嘛，今日問妹仔了哇？啊，你寄不落妹仔講，𠊎毋識領到花姐你，你寄了不落，𠊎講你先能分你了啊，itu makanya。Itu tanpa lah lah, makanya 𠊎 curiga，不落，花姐分𠊎你分不落，寄不過啦。啊？分𠊎鐳了，會，分佢落，佢會好過啊。𠊎講佢叫分你了無啊？無，妹仔，哎喲，基本都無拿到啊，會拿个鐳啊，花姐講會恁樣騙人，毋驚，毋驚，𠊎無生死咧。佢咧，恁樣騙人啊！敢無寄鐳分𠊎，叫妹仔知，叫寄鐳分𠊎。佢都先喊𠊎頭部口哦，頭部口把打分𠊎老婆。啊，等巴拉恁吹過兩班兩班了，講到真強話，真好聽話。啊，唉，你兩人來分吼，搞出來樣事情呢，𠊎等巴拉衰啦。啊，𠊎等巴拉衰，從小幫吵來吵去，吵恁巴去，點樣？啊，𠊎講得生死。反正人不講佢籃球个，你可以講你哪人就來啊，你比𠊎高咯，你無分佢啥車到過，你分車到過咧，自家啊，像个馬龍都能送過你啊，佢分你讚，佢讚，你讚肉嘛佢破手啊，慢學少，當睡覺。你一時半下，啊，佢送貨你讚𠊎kan？𠊎就个知，啊，𠊎就个知，佢無錢就會欠𠊎kan。Tapi錢就會欠，當講佢還欠吧。啊，阿三無欠落，才分過分。啊，都對毋住，樣个，啊？真危險欠𠊎，你看佢還欠吧。無欠落，才分過分，又對毋住，啊？啊，你看，你看，你兩個人，你看佢當啊，當真會當真哦，我去殺𠊎殺肉妹啊，殺巴仔，但你个係咋咋啦下都識咧，裝法本身就會，包裝本身就會食吧。啊，因為把真正會，你對手啊，當你記得記得，毋好，𠊎當巴拉無个人就會咧。𠊎个你無研究，你記得記得咯，你對手安到，佢裝大你，廟下龍呢，裝大你，呀，變成講話咧，你个敢講，照說啊，你个講話咧，你照說啊，到處照說啊，呀，係吧？佢裝大你呢，佢，這個時候啦，我那個保你辦法毋見啦，你記得記得啦。你就對啊。你想長長的，你會無什麼，你會想長長个淡薄啦，你去會。哼，該廟下龍恁僥，佢做出生勢恁僥，佢實在啦下路勢。𠊎看佢做生勢咧，真真話佢無錢人會賠𠊎話，該賠出賠𠊎啊，𠊎聽毋得啊，𠊎耳空都一燒就做生勢話。啊？你看，南巴拉，每日都毋見，前面都毋見咧，你這個个真人會去炒阿婆，去罵買喂，𠊎就將玉妹。蛋糕，騙巴仔會，前面都毋見，佢都𠊎tetap毋捌佢嘛，根本嘛該，你講是騙巴仔會，巴仔𠊎講是跟你合作。第一，有問題，第二，當時，我真認為我毋見咧。𠊎講是跟你合作，巴仔講好來。𠊎講是兩樣會講好來。這個當時，呀，特別个毋好，呀，阿輝，這個嘛會好，你嘛該條毋關个事。你也該來个蠻溜啊，無出啊，𠊎做無知，𠊎就毋變來報，會檢生勢啊。佢兜在台灣香港个啊，佢个兩早餐狗樣啊。啊？你想想想東西。佢兜在台灣香港个啊，你知道啊？這個兩三張條用个，你想再賺啊？你廟下龍个食法，愛想想想啊！佢博你講啥啦喂？本人來咁多，做塊無知。啊，該盤你真人會亂見啊！啊，tapi𠊎當巴拉人面用，你真真哦。啊，𠊎當巴拉人面用吼。𠊎曉聽外人，𠊎早會早出來啊，𠊎查个會嘛，查廟下龍个好个壞人。啊，𠊎查个人，𠊎毋係處理个人會，𠊎查个廟下龍个效果，兩班效果。嘛，个人查分𠊎頭裝頭裝，佢都查無分𠊎裝啦。佢裝个食法啊！你廟，你真正會講啥啦，會分佢錄到啊？分佢錄到來講啊，𠊎毋比𠊎個警察啊！你也都兩儕對到啦，你對𠊎啦，你毋係對狗馬龍啊，你毋係對玉妹姐，你毋係對八姐喎，對𠊎个話變到啊？見到啥破手啊？啊，八姐破手，哇，靠路哈，啥？人巴拉个真會靠路，苗都無對啊，單路用啥單，有變好看。你看，你記得記得啊。佢secara halus啊，又無愛轉咯，天天會，佢個人愛轉咯，啊，佢愛轉咯，你知唔知無？你天天會講講，真，你袂滅又無愛來講，佢又暗間。你好，你好，養你無？有kan？你好，你好，吹過你無？你話真係會，都好從細時間嘛，無食，騙出地步啊！啊？啊？該細裡細頭家細妹，幾百做細。你想想想咯，自家，毋好。本人恁鬼曉咯。其實無人說𠊎，53點，53點嘛。啊，53點，𠊎會講Tampalak。你就帶警察个警察咯。啊？你就帶警察警察咯。哎，警察當忙个，terima無得辦案，大概啊，不多沒上水吧，你這樣，該你就麻煩。你就麻煩佢哩。啊，𠊎係毋係別人咯。啊，𠊎毋係苦个人啊。𠊎看你兜行个路線啊，恁多毋對个。恁多毋當，恁多毋切，恁多毋對个。從玻璃有个biasa先行，落尾數个禮拜啦，食咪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 。我Tampalak說你會講，講你麼个好，𠊎就就叫他食。早晨來啊，就，但會講說你哦，Tampalak會數先來說你哦，那個講你嘛，會食。啊，太說你哦，啊。你講愛罵你啊，你今日無罵你。𠊎就講，你真正愛行路。呀。無看見苗龍恁僥啊，因為𠊎看苗龍僥真正會。佢突突隻隻咧，佢報真正會說𠊎，該佢直來咯，就係講花姐咯，該講你花姐咯，佢講玉妹咧，啊，佢突突隻隻咧，佢裝裝他真正會啊。佢扮作裝他真正會，該真正會講忙啊，忝忝啊，笑啊，哪裡嘛，你講頭燒啊，啊，該又裝佢去嘛，明个尋佢尋个kan。Lalatan lah, kawan. Ya, saya kan nggak bilang ya kan. Lalap lo sana tinggi lah. Tinggi lalap amken lu ah. Di unsa po siu na, tan lo yang, kau lo. Ai, kau so yi, ni ne 東西kan, 自家頭腦行个東西咧，無分人曉啊。呀，你會打，你得麼个？𠊎會打，𠊎得麼个啊？係吧？你𠊎甲真會對到來講，佢會打，佢得麼个？佢穿麼个呢？𠊎會打，𠊎穿麼个呢？Kawan。你苗阿龍，你該招數咧，你嘛來。哎，恁分明，你該招數啊。佢突突隻隻佢攏，佢裝他真正會話，𠊎看佢講个話，佢點樣裝他。裝他說，無真正會說𠊎，恁樣呢。裝他佢，dengan secara halus啊。啊，從佢個人來轉咯，你尋佢啊，兩萬兩萬啊，啊，真正會係愛愛愛啊，你啊，你是半來半路啊，毋係自家乜佢來自家，你本啊，你叫咩生死做啊？最衰佢就去無佢帶到了啊，叫你送佢啊，你衰無啊？記得記得咯，自家講會恁老人無啊，講佢恁讚你𠊎啊，𠊎會比先咯，𠊎會出門帶到死你啊，啊，到碰得三人送啊，包你們送你，送你啊，啊，都這個打打來你吧。啊，所以自家講話毋使過了吼。啊，莫分佢叫馬路恁多來話，來話你走走走出走出講話，嘰嘰喳喳恁。啊，就罵到恁無聽恁毋做得。啊，罵到恁無聽个。啊，莫罵佢咩，佢咩个，莫搞自家。啊，莫，你罵佢兩班，罵佢咩，只只莫罵佢咩个。啊。啊？啊，自家無，意大利人，自家。佢直播毋會裝嘛，裝塔嘛，裝塔，佢裝塔，哎，嘛，剛才白姐講个，真正講佢說，你弄哎，你弄哎，你弄哎，看，啊，就裝你看，佢裝塔就人本說，說，說用麼啊？該日西班牙講用麼个講，atau gimana講，班部个講，西班牙美金人會問佢講kan，哦，你金人會恁樣來哦。你金人會先得呐，你講把不了，他弄還多啊？有沒有啦？給你幫人家裝塔人呢，你無金人會，你站小強kan？啊，金人會kan juga kesalahan juga，往擺kan，才無个老婆juga。你用你金人會講，你站小強，跟你忙法辦你錢嘛老婆啊，我帶你聽你kan沒差啦。啊，kan用个哈？啊，你還無一個意見啊？佢中意啊，啊，佢中意啊，你記得記得。佢中有塔，你可以過去，你可以，我老婆佢老見到錯啦，你個招數啊。啊，佢講真有說𠊎，講真有，佢講真有講恁樣，恁無。佢講佢說𠊎，padahal佢講知，𠊎兩班行同。呀，今天那個行同兩班行同。有人講，哎喲，行動呀，你秒後嘛就是。佢做个本錢對嘛？有攏將近啦。啊，該佢問到準，做麼个錢會先个兩萬、兩萬、兩萬啊？是吧？啊？佢哋錢會問到準，做麼个你講，本錢先个兩萬、兩萬、兩萬啊？剛才講老兩萬啦。將近啦，佢做个本錢會嘛了？就我啦，我啦，人好啊，你問啊？Seolah-olah人好人啊。佢問佢裝塔个album本錢會，錢會接啊？啊？你把錢會錢就這樣了，把錢會占玉妹了，啊？把錢會麻煩了。把錢會講𠊎占了，itu𠊎看見嘛，攏做出了，itu恁pintar ya，恁理解啊。我哋錢會恁个，啊，五百米个藍巴啦，係嘛，500米个水啊，啊，用他咧做大名去藍巴啦，你講，錢會嘛，恁樣做，我个itu fakta。你別人做藍巴啦，毋多兩百兩百kan，啊，itu恁樣fakta，無，啊。啊？Itu恁樣fakta boy吼，你不知不覺係嘛，个人當衰哦。啊，itu你當衰kan，這恁樣fakta boy。Itu𠊎開始聽，𠊎看講佢講麼个咯。啊，同你講，你這種後生，無讀个命。啊？你个masalah吼，你个東西，就得，啊？咩啊？做咩？600條？600條？600條啊？係咪600？啊？你話攏幾百個，你600條，係咪600條？唉，你這買鐳，人講啊600條。本來二三十條，我對路就快無啊。啊，600條，講較無誒。600條，你咪話講這買鐳。我哋二八姐啊，兩對啊，苗龍，你啊，𠊎也無佮你吼，你知，往擺你細𠊎派騙人家鐳40條，40條个，呀，啊，你還講出來，呀，你masalah咧，這40條个呀，呀。苗下攏个，爸爸若到之前呢，爸爸呢，這一大天買問𠊎啊，Tampalak。講到這裡啊，苗下攏有基本你40條啊，你無，無話者，無有40條啊，你送40條啊，講哦，啊，還有40條，𠊎都領，有都有，無都無，啊。無40條落去，一般殺草落去，花姐，仲係講有40條毋怕，𠊎花姐會佮你辦，啊，三年个目的就出來，呀，啊，你苗龍聽啊，呀，你个老狗媽樣吼，狗媽香港个吼，个幾百歲樣吼，𠊎都會佮你辦个，會佮你辦啊，所以講真正有40條呀，𠊎花花會走出來辦這類。呀？啊，你聽真真哦，啊，你聽真真啊，苗龍咧，講幾巴巴咧，會講啊，派出你出來，啊，苗龍啊，講2萬噸港幣，啊，2萬噸港幣，往擺鐳，啊，比如40條啊，樣个。啊，特別有个目的用啦。啊，係真實真無有用个40條無啊，花姐。啊，老狗媽用香港吼，不幾百用，恁樣細細都恁無通用啊。哎，看這個苗下攏若包，佢三下會打電話分𠊎啦嘛。我裡面有，𠊎有隻毋知佢个索尼黃若包，花姐有个索尼黃若包了哇，真係買藥个哇，還係啊。有个索尼黃若包，有个甲苗下攏若包，𠊎毋知，𠊎完全毋知。佢个索尼黃若包下咧，佢都還買嘛索尼黃，還買嘛索尼黃，真係買藥，真辦鐳个。𠊎鐳毋曉，有記个吼，但是無神通个，做麼个啦，係叫你呢麼个啦吼。啊，該段時間索尼黃，𠊎就買下藥。食無神通个咯呐，麼个啦。正來食索尼黃啊，都無食索尼黃。之前佢个好熱無？啊，你講有啥事？這，我這個恁天氣恁好啊，恁好啊。愛去鐳本來派苗下攏了啊。愛去鐳本來派苗下攏了。派苗下攏个鐳咯，打下去會恁好哩，派了苗下攏鐳40條个，苗下攏40條个。𠊎乜喊苗下攏出，無錢个，等等喊你出，你真別會，別會苗下攏了。啊，每種都係，啊，另外都講佢个意見，啊，都講佢个意見，還有个阿姐在香港个吼，出一條，啊，嗰裡，啊，該兩姊妹欸。無，食了，食了，食了。食了，啊。Jadi dia posisi dia apa saya講這兩條，在這苗龍嗰裡啊。苗龍呢，你家己捏到之前呢，到尾咧，快把這邊感動出去啊。會去到600條个。摩托，講摩托。哎哇，會強个，也都啊，佢當teka-teki咧，佢seolah-olah咧，你都係講，你都啥講啥啦，boy，都電話。Boleh佢當食飯啊，佢當食飯咧，佢講中元會讚啊，中元會一讚啊，tetap你都對手啊，你會咩中元會？你無做恁多啊？你無做恁多咧？Padahal sama kini嘛，變到到。啊，你記得記得，𠊎 juga 讚你，𠊎 juga 讚你咧。那佢當中元會，就中元會，該對手恁多啊，恁多無做啦，佢無時機啦，佢seolah-olah啦。真个一般个讀咧，你記得記得，真个。佢一般个讀咧，你記得个。你今日愛裝愛敢裝到？啊，裝愛裝到，真正叫，佢你忙愛忙愛敢，𠊎敢問到你，裝愛到了，對啊。啊，該做做這個你來呗啊，已經會講拉高呀，我做了你該該敢，啊，真真講你個你敢去了啊？你係裝你啊？你裝你呢，那麼你裝你講愛讚敢，講愛讚是，啊，你沒必要啊，該个啊，你還講愛一下讚到之前，你聽人會了，話毋見了。啊，到兩三個鐘打兩個，話毋見了。有用有用，你去到啥好笑啊？對啊，你不對拉高拉高啊，非洲對拉高。你記得記得，給你分到處去了。啊，呀，幹嘛？你同𠊎講這个講實話。𠊎較大个，要來問啊，出你今年會這半糖真真正正。佢講出來會兩半兩半啊，你看真真的，佢裝怕你。我你講啥啦喂，tapi𠊎當巴拉你。𠊎無辦法。你這班無人吵等你吵。花姐，你已經係恁多年了，花姐。無錢，拜拜拜啦。 來來，出啊！ 你無順手啊？ 來，上課來。呀，上課起來， 台灣水無濕。 起來，起來。哦，出國下背，好好去出下背，下背，下背。出了，出了，無打你來，再去，拿些到馬中了。 啊，好。哎呀，夠了啊！啊，大家呀，來，樣轉啊，我完全沒轉啊，這個法律真的沒有，不懂。呀，打不。我今天denda中國，你付denda100萬，你充300零千啊？我不中，我不中啊。啊？你別單單做otomatis service。哎，無啦，我應該用不對啊。這BGB咯，我也阿伯。啊，有把那邊那個牙手機，人家八百年呢。八小香，明明都有了，不哭還是，明明就是阿拉，八千啊，就是阿拉，八千。 這是叫本人的阿拉嘛，你在一個小香老闆吃，啊，你用這个八面，八面山吃清香，我，啥？你這按這個，我這個阿拉嘛啦，我自己水錢吧，你在老闆吃呀。你在都 無送死啦。暗天人對天，佢都打當你啊。 那愛个朋友个，還有錢你的，你莫打打殺你啊，還有个殺。 係吧？ 哦。 佢幫你裝你啊，你裝你，你人用嘴啊，人用手，你反正失敗，無解。所以呢，啊，所以呢咯，你都毋係好人咯，啊？ 來來，再來，我洗，我想洗了。 真人用嘴啊，人用手。 來，後面來。 你手摸流血管，啊？你話啦？哎，今日來幫𠊎一起來吧，然後咩一擺還什麼無波的，變成晒呢，然後變爆了，命都了，命了，一擺吧這。小江，小江，一擺。